Agartala city no sap sutra naithotok tei traffic jam ni yak kakrina bagwi changori khawi ongkhorkha Agartala Municipal Corporation ni Mayor Deepak Majumdar. Auli no sap sutra khlaina bagwi auli ni kwbangma doli o no guriwi tongo bo. Aboni wngwi no swrang salo Agartala Municipal Corporation ni officers tei hasteni traffic police rok no twiwi auli ni Netaji Chowmuhani ni simi Gandhi Ghat jora lama no guriwi naikha Mayor. Gurimani jorao nugwi mankha bo khoroksa khoroksa baniya khlainairok haphangni bwkhaktwi swnamjak drain ni sakao achugwi baniya khlaina chengwi tongmani. Aboni yagulo twi thangjaknai lama swnamna bagwi jwngjalo kwlaijak corporation ni sebokrok. Aboni bagwino a joto baniya khlainairokno dakti daktino a thaini kutulna bagwi saka bo, phiyaba aphuru phano borok thai yakarya hwnkhe haphangni bwkhaktwi kwrak yapri naharjaknai hwnwi saka Mayor Deepak Majumdar. Agartala শহরকে সুন্দর, পরিষ্কার, পরিচ্ছন্ন রাখা, যানজট মুক্ত করার জন্য আগরতলা পৌর নিগম এবং রাজ্য সরকার ট্রাফিক দপ্তর উদ্যোগ গ্রহণ করা হয়েছে। সেই উদ্যোগের অংশ হিসেবে আজকে আমরা পরিদর্শনে বেরিয়েছি। নেতাজি চৌমুহনী থেকে সখী চৌমুহনী, যেটা মহারাজগঞ্জ বাজার রাস্তা, এনএস রোডটা, এটার মধ্যে কিছু কিছু দোকান, কিছু ব্যবসায়ী অবৈধভাবে বহু বছর ধরে আমাদের এই নির্মীয়মান ড্রেনের উপর তারা দখল করে বসে আছে। আমাদের এই নিকাশি ব্যবস্থা অনেকটা কাজ করতে অসুবিধা হচ্ছে। সার্বিকভাবে এই দোকানগুলি আমরা সরিয়ে দেবো, তাদেরকে বলা হচ্ছে সরিয়ে যেতে, নয়তো আমরা উঠিয়ে দেবো। আর পাশাপাশি নেতাজি চৌমুহনী থেকে যেটা রামকৃষ্ণ আশ্রমের যে রাস্তাটা, এটা পাশে দখল করা আছে পিডব্লিউডি বিল্ডিংয়ের যেটার সঙ্গে, সেগুলোকে বলা হয়েছে তাদেরকে সরে যেতে। যদি তারা না সরে, আমরা দু একদিনের মধ্যেই সরিয়ে দেবো। সার্বিকভাবে এই শহরকে যানজট মুক্ত করা যায়, বিশেষ করে এটা এতটা ব্যস্ততম রাস্তা, বিজনেস সেন্টার, এখানে গাড়ি যথাযথভাবে রাখা হয়, কোনো ডিসিপ্লিন মেনে রাখা হয় না। ব্যবসায়ীরা যথাযথভাবে তাদের দোকান খুলে ফেলেছেন রাস্তার উপরে। এটা আমরা পৌর নিগম এটা আমরা লক্ষ্য করে ব্যবস্থা গ্রহণ করার উদ্যোগ গ্রহণ করি। আজকে এই কারণে আমাদের কমিশনার সাহেব আছেন, আমাদের ওয়ার্ডের যিনি corporator, central chairman Ratna আছেন, সমাজসেবী আমাদের সঞ্জয়বাবু সহ আমরা অফিসারদের নিয়ে বেরিয়েছি। সার্বিক সবটা দেখে আস্তে আস্তে সারা শহরকে আমরা, শুধু এই রাস্তাটা নয়, সারা শহরে যেখানে বেআইনিভাবে যারা রাস্তা দখল করে ব্যবসা করছে, মানুষের চলাচলে বিঘ্ন ঘটাচ্ছে বা যানজট হচ্ছে, সেখানে আমরা ক্লিয়ার করার জন্য চেষ্টা করছি। সেই উদ্যোগ আজকে থেকে শুরু। Phainai salo aulini joto jam wngwi tongmano dakti daktino jamni yak kagrinai hwnwi saka Agartala Municipal Corporation ni Mayor Deepak Majumdar. Bureau Report, Kokkhorang.